มื้อนี้พ่อบ้านลาวว่าสิป่นปลาทูใส่เห็ดไข่ เห็ดไข่ดอกใหญ่ๆ หอมๆ ได้มาเก็บมาจากโคก ก็เลยสิเอามาย่างป่นใส่ปลาทู ย่างปลาทูกับเห็ดเสร็จแล้วก็สิได้เอามาทำการตำหอมกับกระเทียมที่ว่าเฮาจี่เฮาเผาแล้ว ตำให้มันแหลกแล้วจั่งสิได้แกะเนื้อปลากับเห็ด มื้อนี้บ่ได้ป่นใส่บักพริกดิบ บักพริกจี่เด้อ ป่นใส่บักพริกป่น บักพริกแห้งผงเฮา มันก็แซ่บคือกัน แซ่บไปคนละแบบหลายอย่าง มื้อนี้บ่มีพริกดิบ เอาใส่พริกป่นเลย เมนูป่นเห็ดบ่ได้หากินง่ายๆ เด้อ กว่าสิไปเก็บเห็ดไข่ได้ก็บ่ได้ง่าย มื้อนี้ปลาทูก็โตใหญ่ๆ โตบักใหญ่เลย บ่มีปลานา ปลานาบ่ได้ ปลานามีแต่โตน้อยๆ มื้อนี้ป่นบักหลาย ครกหนึ่ง เห็ดก็หลายเติบ ปลาทูก็โตใหญ่ ป่นหลายก็เลยว่าสิเอาอันป่นไปใส่หมาน้อยนำ พี่น้องเคยกินบ่ เมนูลาบ อิหยังเขาเอิ้นลาบหมาน้อย พอดีไปตลาดนัดมา เห็นเขาเอาเครือหมาน้อย ใบหมาน้อยมาขาย ก็เลยว่าสิเอามาลาบลองเบิ่ง ผู้ใดเคยกินแหน่ ถ้าเบิ่งเด้อ ไอ้เมนูลาบหมาน้อยมันสิเป็นจั่งใด ผู้ใดบ่เคยเห็นก็ถ้าเบิ่ง มันสิแซ่บบ่ หลังจากตำปลาทูตำเห็ดแล้วแล้ว ก็สิได้เอาบักพริกป่นใส่ อย่าใส่หลายเดี๋ยวมันสิเผ็ด พริกป่นใส่แล้วก็ตำ ตำ ตำ ตำให้มันเข้ากันพี่น้อง ตำไปจนเข้ากันดี พอจะตำแล้วแล้วก็สิได้เอาอันผงชูรสใส่ แป้งนัว แป้งนัวใส่ แป้งนัวใส่แล้วก็น้ำปลาร้า เอาน้ำปลาร้าใส่ก่อนเนาะ แป้งนัวบ่ทันใส่ ใส่น้ำปลาร้าแล้ว แล้วก็สิ เนี่ย ใส่แล้วก็ใส่อีก เค็มบ่บุนี่ ตามไปด้วยแป้งนัว ผงชูรสนั่นเอง ใส่ ใส่ ใส่ทั้งสามช้อน นัวคักละบาด ตามไปด้วยน้ำปลา น้ำปลาเหยาะจักหน่อย เหยาะนิดหนึ่ง สองสามหยด ย้านเค็ม พอไว้ส่ำนี้ก่อน ตามไปด้วยน้ำร้อน น้ำอุ่น น้ำร้อนเฮาที่เฮาต้มนั่นแล้ว ใส่ บ่พอก็ใส่ลงไปอีก บ่ต้องเฮ็ดแหลวแฮง พออูจุนี่ล่ะ ใส่ลงไปแล้วก็สิทำการตำ ตำจักหน่อย ยั่ว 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 คนๆ ให้กับว่าเข้ากันพอดีแล้ว จั่งสิได้ซิมเบิ่ง ซิมเบิ่ง ถ้าพอดีแล้วก็พักไว้ก่อน หลังจากเฮาพักตำป่นแล้ว แล้วซิมเบิ่งแล้วมันแซ่บแล้ว เฮาก็สิพักไว้ก่อนเนาะจ้า นำเอาหมาน้อยมาบาดทีนี้ หมาน้อยจะเป็นใบแบบนี้เด้อ เฮาปิดเอาแต่ใบ ใบมันออกมา ล้างทำความสะอาดแล้ว ใส่น้ำนิดนึง ก็กะว่าพอกินนั่นล่ะ ยองบาดทีนี้ ยอง ยอง ยองคือน้ำยานาง ยองจนว่าเขาออกน้ำขุ่นๆ ข้นๆ สีเขียวพู้นล่ะพี่น้อง ยองข้นๆ เลย หลังจากที่เฮายองแล้วแล้ว คนแล้วเรียบร้อย เฮามากรองเอาฝุ่นเอาออก เขาออกเนาะ กรองเอาฝุ่นออกแล้วก็ตักป่นใส่เลยจ้า ตักป่นใส่ ใส่ลงไป ใส่ลงไปจนว่ากะว่ามันนัวพู้นล่ะจ้า กะว่าพอดีพู้นล่ะ มีหลายก็ใส่หลาย ใส่ลงไปเลย คนบาดทีนี้ คน คน คนเบิ่งว่ามันข้น มันนัวไป คนแล้วก็ซิมเบิ่ง ซิมเบิ่ง ถ้ามันจาง เฮาก็เอาน้ำปลาร้าหรือว่าน้ำปลาอิหยังใส่ลงไปอีก เกลือใส่ลงไป ซิมเบิ่ง กะว่ารสชาติแซ่บนั่นล่ะจ้า เอาหอมใส่ หอมที่เฮาซอยไว้เตรียมไว้ใส่ลงไป ใส่ลงไปแล้วก็คน คน คน ซิมเบิ่ง แซ่บแล้วพักไว้จ้า พักไว้กะว่าประมาณสักพักหนึ่งอะจ้า 10 นาทีหรือ 20 นาทีประมาณนี้ จั่งมาเบิ่ง ตักเบิ่ง เขาสิเป็นข้นๆ วุ้นๆ เขาเอิ้นว่าเป็นโตเนาะ หมาน้อยเป็นโต ก็สิประมาณนี้จ้า ซิมเบิ่งแซ่บขนาด ข้นเป็นโตเบิดละจ้า พร้อมเสิร์ฟจ้า